އެޖެންޑާ 19. އަހަރުމެން މި ޕާޓީން މި ހުށަހަޅަނީ މަސްވެރިން ބާނާ މަހުގެ ހަމަ އަގު ދިވެހިންނަށް ހޯދާދިނުން. މަސްވެރިކަމަކީ ދިވެހިންގެ ކަނޑުރޯދި. އެއީ ވާރުތަވަމުން އައިސްފައިވާ ހުނަރުވެރިކަމާ ކުޅަދާނަކަން، އިޤްތިޞާދީ މަސައްކަތް، އަދި އުފެއްދުންތެރިކަމުގެ ނާރެސް. އަޅުގަނޑުމެން މި ޕާޓީން ދެކެނީ މަސްވެރިކަމުގެ ސިނާއަތުން ލިބޭ ފައިދާ މާ ބޮޑުތަނުން ބޮޑުވާނެ ކަމަށް. އަހަރުމެންނަށް ދުނިޔޭގެ ބާޒާރުގެ އެންމެ ބޮޑު އަގު އަހަރުމެންގެ ދިވެހި މަސްވެރިންނަށް ހޯދޭނެ. އަހަރުމެން މި ޕާޓީން ދެކެނީ މަސްވެރިކަމުގެ ސިނާއަތުން ނެރެވޭ ފައިދާ މާ ބޮޑުތަނުން ބޮޑުވާނެ ކަމަށް. ދުނިޔޭގެ ބާޒާރުގަ އެންމެ ބޮޑު އަގު އަހަރުމެންގެ މަސްވެރިން އަހަރުމެންނަށް ހޯދާ ދެވޭނެ. އާދެ، އަހަރުމެން ހުށަހަޅަނީ މަސްވެރިކަމާ ގުޅޭ ގާނޫނެއް އުފައްދަން. މި ގާނޫނުގެ އެންމެހާ ސިފަތަކުގަވެސް އަދި މަސްވެރިކަމުގެ ދާއިރާގަވެސް އަންހެނުން އަދާކޮށްފައިވާ ބުރަ އަހަރުމެން މި ޕާޓީން އަބަދުވެސް ބަލައިގަނޭ. އާދެ، އަންހެނުން ބާރުވެރިވުމާ އުފެއްދުންތެރިކަމާ ހިންމަތާ ނުލާ މި ދާއިރާ ދެމިނޯތީސްކަން ހަމަ ކަށަވަރު. އަންހެނުންގެ ދައުރު ހަރުދަނާކޮށް، ވާގި ދިނުމަށް އިތުރު ފިޔަވަޅު އަޅައިގެން އަހަރުމެންނަށް މަސްވެރިކަން ކުރިއެރުވޭނެ. އާދެ، އަހަރުމެން ހުށަހަޅަނީ ރާއްޖޭގެ ކަނޑުތައް ދިވެހި މަސްވެރިންނަށް، ބޭރުގެ މާރުކޭޓަށް ދިވެހި މަސްދޯނި، ކަންނެލި ޖަގަހަތައް، ގޭދޮށު މަސް ޕްލާންޓްތައް. އެގޮތުން، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް ބޭރުގެ މަސް ބޯޓުތައް ވަދެ މަސްވެރިކަން ކުރުމަށް ހުއްދަ ދިނުން ހުއްޓާލެވޭނެ.